กราบสบายดีอีกรอบเด้อจ้าพี่น้องจ้า สบายดีเบิดสุผู้สุคนเด้อจ้าพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อจ้า สบายดีตอนใกล้ค่ำๆ จ้าพี่น้อง มาฮอดเฮือนลุงแล้วจ้า สบายดีพี่น้อง มากับลุงพรจ้าพี่น้อง มา เยี่ยมพ่อเฒ่า สลัวสลัวแล้ว เฮือนเพิ่นแล้วพี่น้อง เพิ่นเพิ่งมาฮอดแต่โรงหมอ มาฮอดจักโมงนี่นะ ฮากะฮอด ฮอกกะฮอด กินข้าวแล้ว ได้กินข้าวแล้ว ยังบ่ได้กิน ฮากะฮอดวันนี้ ฮอด เขาก็ไปเอา อ้ายพ่อป้าบัวพี่น้อง ออกมา คืออยู่ในถ้ำแท้ลุง ออกมานอกเว้ย ย่านยุงกินน่ะ ลุงเอ้ย พี่ เอามาอยู่กล้องนี่ เพิ่นอยู่ในมุ้งย่านยุง ว่ารักษาสุขภาพคือเพิ่นน้องเพิ่นได้เนาะ หูดับเลยเดี๋ยว คือกันกับอันพ่อป้าบัว มุดมุ้งเข้าไปหาเลยได้ มุดมุ้งเข้าไปหาเลยได้ ฮะ เออ เฮาสิเข้าไปหาเจ้าเดี๋ยวนี้ละ อันนึงเราบ่ได้ยิน อีหยัง ถ่ายรูป คือบ่พี่น้อง ไปถ่าย คือพ่อป้าบัวบ่นี่ เพิ่นเป็นอ้ายของพ่อป้าบัว เฮ้ย โอ้ยลอย เฮ้ย อย่าถ่ายรูปเฮานี่ ถ่ายกล้อง ถ่ายกล้อง บัวไข่น่ะ เจ้าฮู้จักอยู่บ่ เจ้าจื่อเฮาอยู่ เบิ่งกลางคืนแห้งแล้ว บัวไข่ เห็นหุ่ง บัวไข่ลูก ลูกเอาเนาะ ลูกบักน้อยเจ้านั่น เออ เกือบกูลงเลยแล้ว นั่น ออกมาแห้งถูกทีเดียว เออ อีลอย อีลอย แล้วบัดนี้จื่อแล้ว จื่อแล้ว ท่านหมออันอยู่ปากช่องนี่ ฮะ ท่านหมออยู่ปากช่องก็คือกันนั่นแล้ว เออ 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 มันมาเบิ่งมันว่ะ มันเบิ่งเฮาแหละ เจ้าจูเขาจื่อเฮาอยู่บ่ ห่วย ไผ แล้วสิออกมาเลย ลูกแม่อ่อนนะนี่ เออ แม่อ่อนมาโชว์ บ้านไม้น้องหวานะ เซาวิ่งแล้วบ่ มีแฮงแล้วบ่ ฮะ มีแฮงแล้วบ่ เซาแล้วบ่วิ่งนั่น จักว่าไปยัง เพิ่นบ่ค่อยได้ยินพี่น้องเบิ่ง เซาวิ่งแล้วบ่ เห็นบ่ ของผู้เฒ่า เซาแล้วเมื่อยน่ะ หาเมื่อยนะ เออ ก็บ่เซานะ ผู้เฒ่าไปนะ นั่งอยู่ก็แค่สิเมื่อย คันไปมันจับ แต่อย่าไปเฮ้ย มันเจ็บขาเบิ่งเขา นั่งอยู่ คันไปมันเมื่อยจ้ะ มันขาดยา มื้อไป มันไปแล้วมันได้กินยาสองสามมื้อก็ยานี่นะ ยาอ้วนตานักนี่ เป็นหยังจะว่าเจ็บขา เอากระดก กระดก โรคกระดก ยาอะไรก็ไม่ บ่อื่นเท่านั้นจ่อย ขาบวมบวมเลยนี่ มันบวมเนี่ย บวม แล้วยอดนี่ ได้ยอดนั้นโลดนี่ ว่าสิดีกระดกเพิ่น กินข้าวแซ่บ ตั้งชื่อว่าแต่บักเท่ กินข้าวแซ่บอยู่บ่ ของคนบ่ได้ไข่ มันแซ่บ แต่ได้เข้า เข้าละ กินข้าวแซ่บ แต่ได้มา มา กินข้าวแซ่บ ได้ปลาหลายอยู่ ว่าแต่ว่ากินแซ่บ เฮาบ่แซ่บ เฮากินเผ็ดบ่ได้ น้ำแตกเบิดสิ กินเผ็ดหลายแล้วมันบ่ได้ เฮามันห้องคอ เกิดกระเพาะ ยังเกิดข้อ มันชอบกินถ้วยเผ็ดนี่แหละ เฮาเป็นกระเพาะ จื่อมันเป็นเลยอะ บ่กินแล้วเฮ้ย กินอาหารจืดๆ เอาแล้วมันแสบท้อง ทำนึงหาอยู่ว่า บอกลูกเฮ็ดกินนะ เราสิยากยังเฮ็ดกินให้กูเลยว่า แกงก็สิใส่หลาย ตักเอาให้กูแล้ว ยังเอาเผ็ดใส่ ชิมแล้วว่าพอดีกินแล้วก็ตักออกว่า ลูกกระเปาะเผ็ดใส่ ของแล้วตำไว้แล้วเผ็ดก็เลยว่า ป่นคือกัน ตักออก ใส่ถังติดโคกเลยก็ตำ ป่นแล้ว ตักให้เฮาเลย หมูโตมันจะตื่มใส่เลย แจ่วหมูโต นี่ยากมันสิเฮ็ดหลายหม้อเลยครับ แหม แน่เฮากินได้ได้วะ แน่เฮาคาร่ำเฮากินนำได้ คาร่ำหยังล่ะ ลำเบิด กินแต่ต้ม มันหมู ใส่น้ำมันพืชแล้วปีกก็เขาให้กิน เพราะว่ามันเป็น ไปสวรรค์คนเรามันมีไขมันพวกตับ ตับหมากไขลัง ไขลังก็ไปนี่ เขาก็ยายที่ ขาบวมอยู่ได้นี่ บ่บวมเนาะ ถึงนี่ นี่นะ นี่ มันลงมา เพราะมันเจ็บเฮ้ย เจ็บบ่ เจ็บเนี่ย สอง เจ็บแต่ขานี่ นี่ อันนี้บ่แม่นอย่างอื่นเนาะนี่ ลูกอันนี้ อันตัวดำๆ นี่นะ ขาดวิตามินซี โอ้ จ้ะ ท่านหมอว่าให้กินส้มมะม่วง กินอยู่บ่แหละ กินก็เซาน่ะ ถืกได้ กินอยู่บ่ ฮะ กินอยู่ กิน เอาบ่ได้กินปีนี้ เดี๋ยวไปตำยังแล้วมื้อนั้น ดำปื้อเลยเนี่ย เอาละ กินแล้ว กินส้มมะม่วง มะม่วงลบกระดอกบ่กิน กายไปก่อนเนาะ กินเช้าบ่มีไปเป็น มันสิใหญ่เนาะ ยังตำแล้วมันดำอิ่มอยู่มาก ห่อดำน่ะ แม่นแล้ว คนขาดโรควิตามินซี หมอแนะนำหยังก็กินเด้อ จะได้แข็งแรง จะไม่เคยกินโฉม เดี๋ยวอยู่ให้ลูกหลานมันเพิ่ม ว้าย ท่านบ่ฮอดมื้อเลยว่ามันตาย บ่ฮอดมื้อเลย โอ้ย บ่ฮอดจะเฒ่าเลย แม่ของเจ้า ตาย เขาอยากอยู่เฮิงล่ะ ให้ชัดชื่อ ทางนี้ อะโดย ชัดชื่อ บ่ลักมกยกห่อ บ่ตั๋วผู้ใด บ่โลภของไผ เคยลักของไผเนาะ เนาะ ไผเนาะ ชื่อแหละ เคยลักของไผแต่เก็บแต่ว่า บ่ดีหลายก็ย้อย บ่ทันฮอดมื้อก็รอก็เพิ่นก็เอาไปแหละ เพิ่นเอาพยาธิมาใส่ให้ตาย เรียกเทวดาเบิ่ง อันบ่ ไผก็คือบ่ฮู้บ่ เป็นน้ำตานี่บ่ หม้อไฟมันอยากตกบ่ว่า พ่อแม่น่ะมันบ่แม่นซ้ำจักสิซ้ำเรื่องเลย เอามาโตกัน รักษาแต่ครูบาอาจารย์ยัง น้อย ยังดีๆ มา บ่ทันได้ใหญ่คือตายไว มันบาป มันบ่เท่าพ่อกับแม่ ผู้ให้เกิด ผู้ให้กำเนิดเกิดมา เด็กน้อยเขาเนาะอายุ 10 ปลายปี เลยครูบาเจ้าพ่อครูพระเจ้า ผู้กินข้าวแลงแก้ฮ้อนนี่ แฮ่งบ่มีศีล ทานให้ก็บ่ได้หยังดอก เนี่ยธรรมะเพิ่นเว้า โดย คือก็เฮ็ดนาบ่มีฝุ่น คันบ่เฮ็ดนำพ่อนำแม่น่ะคือนาบ่มีฝุ่น บ่แหละ ไผบ่เฮ็ดนำพ่อนำ ไผบ่ทำบุญทำทาน บ่เฮ็ดนำพ่อนำแม่ คือนา โอ้ย พ่อแม่ไผสิบ่เฮ็ด มันก็สิงามบ่ คันเฮ็ดนาบ่มีฝุ่นแหละ บ่ฮักพ่อฮักแม่ สิไปฮักผู้ใดเนาะ พี่น้อง อย่ามาเว้าเพ้อให้ฟัง มันก็สุดอยู่ในพ่อในแม่เนี่ยเรื่อง เขาก็คนที่ละอื่นเนาะ เขาก็โตอย่างโตตายอย่างพยาธินี่ละกัน แล้วเขา ป้าบัวลาวผู้หนึ่ง สุดๆ แหละกับพ่อกับแม่เนี่ย แต่เพิ่นก็บ่ยืนนำเนาะ โอ้โห บ่ยืนแต่เนาะ พยาธิ พยาธิลาว โอ้ อันนั้นไปก็บ่ขายกินแล้วว่าฉันซื้อบ่ บ่แม่นพยาธิ พ่อข่อยกับน้องเจ้าก็เบิ่งแหน่ ลาวก็ยังบ่ยืน อันนั้นแฮงกับน้องหล่าแล้ว แฮงกับน้องหล่า เอื้อยกบ น้องหล่าไปก่อน ซ้ำได้โทน โทนไปก่อนเบิด เจ้าจักปีล่ะลุง 88 ปี ทีนี้ เอ๊ะ เอาไล่แหละ 88 คันสิไล่แล้วนั้น 89 ปีสิมานี่ เดือนเขา เขา 88 ไล่บ่ไล่บ่คาบแหละ เฮาเกิด 1937 โดย 37 แล้วมันก็ฮอด 36 ก็จังได้ปีหนึ่ง คันสิว่า มันไม่ใช่ว่าเจ็ดแล้วเกิดโลด บ่แม่น มันเดือน มันบ่แม่นเดือนนั้น กับหลักนะ หลักนี่เขาบ่แม่นว่าหลักหนึ่งนะนี่ หลักกิโลนี่ หลักศูนย์ บ่มีหยัง พู้นหลักสอง จะเป็นหลักหนึ่ง หลักสองเป็น หลักสามมันก็หน้าพู้น สามหลักมันเป็นสองหลัก สองวาง โอ้โห ขนาดนั้น นั่นแหละ เห็นบ่ไทยเขาไล่น่ะ หนึ่ง เท่านั้นปี เท่านั้นเดือน เท่านั้นวัน อายุคน ถืก ฟังนำกันเด้อพี่น้อง เว้ย ฟังธรรมะนำกันเด้อจ้ะ ฟังธรรมะ ก็บอกก็ดีใจได้มาเห็นเพิ่นนั่งเว้านั่งจานั่นนี่ ก็ดีใจ คิดว่ามาแล้วเพิ่นสินอนอยู่นะ ว่าเพิ่นเมื่อยเพิ่นวิ่ง ไปบ่ได้ ก็คอบ่หากูบ่แท้ ไปบ่ได้ วิ่งนะบ่แล้ว ไปบ่ได้ พวกเขาเลื่อน ใจ ก็บองเป็นอยู่นี่จะบ่ได้ไป โอ้ย กูก็สิตาย โอ้ ข้อยรู้จักอยู่ ข้อยก็ถามข่าวเจ้าอยู่ กินยานอนหลับ เขาก็ว่า เอ้ย จะสิหยัง มีแต่สิเป็นหยัง เป็นหยัง กินยานอนหลับ กินยานอนหลับหลาย ให้มันไปได้ เฮามันพยาธิ กระเพาะมันดี กระเพาะมันดี เป็นอะไรคือกินแต่ยา นั่นแล้ว ว่านอนบ่หลับ นอนพยาธินั่นแล้ว เฮา คันบ่พยาธิแล้ว ถ้าบวชแต่ป้าไปเสีย โอ้ย พยาธิเฮาไปเฮือนดีบ่ได้นะ คันบวชก็มากินข้าวเขาละล่ะ เฮาอะ แต่กูพอจะให้บวชแล้วสิแจวไปบวช โอ้ย ขอหน่อย บ่เอาตื่มดอกบาปว่ะ บาปได้ คันได้ก็ได้เพราะบุญ บุญแต่ข้าบวชจะเป็นบ่าวบ่แล้ว คันบ่ได้ก็บ่ได้ แม่นแล้ว เป็นแต่ครูบาครูไปหมู่ เป็น เจ้าพ่อ เจ้าพ่อคู่มื้อเนี่ย ของแนวเจ้าพ่อหาเงิน เดี๋ยวเพิ่นก็อยู่ในเฮือนนี่บ่เว้ยนี่ เพิ่นก็จะไป ว่าสิ ไก่มาคือไม่เด้งติ้ง ว่าเพิ่นครูบา อยู่ผู้เดียว เฮ้ย ไม่ได้เฮ็ดหยัง เออ มันอยู่ในเฮือนน่ะ ศีลครูบาเนี่ย ไปเบิ่งแม่ออก เขาก็ยังบ่ให้เกิน 3 บาทย่าง ผู้เจ้าก็ไม่ออกหลายย่า โอ้ย เสียแนม อันนี้ไปเจ้าก็ต้องเอาเป็นอาบัติ ได้ เขาก็ตาออกเขาได้อยู่ เขามักเว้า เขามีคนเขา ก็กินเหล้านี่ เหล้าโลดจะได้ช่วง คือหมอยังน่ะ กินเหล้า เฮ็ด บ่มีศีล มันสิว่า คันเขาให้สิกก็บ่ได้ถอดหยังดอก ผมบอกคนบ่มีศีล มีแต่ผ้าคา ซักผ้าผ้าบาก็ไปก้ม อย่าเพิ่น เพิ่นก็ถอดออกให้ แล้วก็ไปแก้ชงแก้เสื้อลงมาโลดแหละ ปลากะ ปลาลงโตงอะ โตน้อยๆ มันบ่เด้อ มันบ่มีศีลแหละ ของเจ้าเป็นคนบ่มีศีลอยู่แล้ว ไอ้นึกว่าได้ น้ำลดไปเบิด บ่ได้ อันแบบมันถ่วงเข้ามาให้ ถือว่า บอกคือผู้มี ได้เท่านั้น ศีลบวชได้ ได้สิได้ สิบแล้ว มันเอาสิบห้อย มันยังเอา มีราคาถอดไปราคาเลย เพื่อนก็ได้พ่อหามาส่งให้ ตายเบิดคือข่อยนะ มีอยู่ บ่ได้กินอยู่ มี ปลาดุกนะ 10 กว่าตัว บ่มีปลาดุกนะ บ่มีในโต๊ะนะ ข่อยนะ มีแต่ปลาค่อกับปลาเค็งเรื่อย นี่เอาไอ้น้องอีเพ็งนี่ มันบ่ลงหนอง มันอยู่น้ำเดินนะ แล้วก็มันถาคุบเอา มาหาคุบเอา ได้ 10 กว่าโต เออ ก็ถือว่าได้อยู่ได้เนาะ เออ ได้ตั้ง 20 30 พู้นแล้ว หากหลายคนให้เขา ให้อัน ให้อีปิ้งก็ห้าโต ให้แม่น้อยก็ 10 กว่าโต แล้วก็ให้แม่พา ให้อีแหล่ ป้าบัวก็มาเห็นลุงเพิ่นนั่งเว้านั่งลมนำนั่นนี่ได้ก็ดีใจแล้วพี่น้อง ขอบคุณ ขอบคุณทุกกำลังใจเด้อพี่น้องจ้า ขอบคุณทุกการโฆษณา ขอบคุณทุกการติดตามไปแล้วจ้า เอา เอา จ้า ก่อน อ้ายผู้ช่อง แล้ว